హాయ్ అండి, వెల్కమ్ టు మై ఛానల్. అందరూ ఎలా ఉన్నారు? మనకు ఇప్పుడైతే కాలీఫ్లవర్ అనేది బాగా దొరుకుతుంది కదండి ఈ సీజన్లో. అయితే కాలీఫ్లవర్లో ఒక్కొక్కసారి ఏమవుతుందంటే అంటే అన్ని ఫ్లవర్స్లోనే ఉండదు, కానీ ఒక్కొక్కసారి చిన్న చిన్న పురుగుల్లాగానే ఉంటాయి. మనకు కంటికి కనిపించినంత పురుగులు కూడా ఉంటాయి. కాబట్టి మనం ఈ కాలీఫ్లవర్ని చాలా నీట్గా క్లీన్ చేసుకున్న తర్వాత కుక్ చేసుకోవాలి. ఇక్కడ నేనైతే కాలీఫ్లవర్ని చూడండి, ఆకులు కట్ చేసేసి ఇలా ఈ సైజు ముక్కలు అయితే కట్ చేసుకున్నాను. ఇంకా దీన్ని క్లీన్ చేయడం కోసం అని చెప్పి స్టవ్ మీద గిన్నె పెట్టి దానిలో వాటర్ యాడ్ చేశాను. దానిలో కొద్దిగా సాల్ట్ యాడ్ చేశాను. అలాగే కొద్దిగా పసుపు కూడా యాడ్ చేస్తున్నాను. కావాలంటే కొద్దిగా నిమ్మరసం కూడా యాడ్ చేసుకోవచ్చు. అంటే మనం తీసుకునే ముక్కలు మునిగేంతగా కొద్దిగా గిన్నె పెద్దది పెట్టుకొని వాటర్ అది ఎక్కువ యాడ్ చేసుకోవాలి. ఇంకా ఇవైతే ఇందులో యాడ్ చేసేసి ఒక 2-3 మినిట్స్ మీడియం ఫ్లేమ్లో కుక్ చేసామంటే ఆ కాలీఫ్లవర్లో ఏమన్నా పురుగుల్లా ఉంటాయి కదా, అవి వాటర్తో పాటు బయటకు వచ్చేస్తాయి. ఇంకా పసుపు కూడా వేసాం కాబట్టి మనకి ఈజీగా శుభ్రంగా క్లీన్ అవుతుంది. ఇక్కడైతే ఇంకా కుక్ చేసేసి స్టవ్ ఆఫ్ చేసేసాను. చల్లారిన తర్వాత నేను ఇవైతే స్ట్రైనర్లో తీసేసుకుంటున్నాను. ఇంకా మనం ఇలా క్లీన్ చేసి పెట్టేసుకుంటే మనం ఇది కావాలంటే ఫ్రై అయితే ఫ్రై, కర్రీ అయితే కర్రీ, మనం ఎలా కావాలంటే అలా మనం యూజ్ చేసుకోవచ్చు. అంటే చల్లనీటిలో మనం కడిగే కానీ కాలీఫ్లవర్ ఎలా అంటే హాట్ వాటర్లో కడిగితే కనుక కాలీఫ్లవర్ అనేది చాలా నీట్గా క్లీన్ అవుతుంది. అంతేకాదు కాలీఫ్లవర్ మనకి ఏమవుతుందంటే కొద్దిగా స్మెల్ వస్తూ ఉంటుంది కదా, మనం ఇలా క్లీన్ చేయడం వల్ల స్మెల్ కూడా అంతగా ఏమీ రాదు, నీట్గా క్లీన్ అవుతుంది. మనం కుక్ చేసుకోవడానికి కూడా బాగుంటుంది. ఇంక ఈరోజు అయితే నేను లంచ్లోకి టమాటో ఎగ్ కర్రీ అయితే చేశాను. ఇంకా దీనిలో అల్లం వెల్లుల్లి పేస్ట్ కానీ స్పైసెస్ కానీ ఏమీ యాడ్ చేయలేదండి. ఇంకా స్టవ్ మీద అయితే గిన్నె పెట్టి దానిలో ఆయిల్ వేసి తాలింపు దినుసులు వేసాను. టమాటా కూరలో వెల్లుల్లి అనేది ఎక్కువ యాడ్ చేసుకుంటే బాగుంటుంది. అలాగే ఆనియన్, పచ్చిమిర్చి యాడ్ చేశాను, వెల్లుల్లి కూడా యాడ్ చేశాను. అవి కొద్దిగా వేయించుకున్న తర్వాత బాగా పండిన ఒక పెద్ద సైజు ఒక 6 టమాటాలను అయితే ముక్కలుగా కట్ చేసి యాడ్ చేస్తున్నాను. ఇంక దీనిలో వాటర్ ఏమి యాడ్ చేయట్లేదండి, ఎందుకంటే ఈ టమాటాలు ఇప్పుడు వచ్చే టమాటాలు అంతా వాటర్ ఎక్కువ ఉంటుంది కదా, సరిపోతుంది ఆ వాటర్ అనేది. ఇంకో సాల్ట్ అయితే యాడ్ చేశాను. సాల్ట్ యాడ్ చేసాం కాబట్టి టమాటాలు అనేవి తొందరగా మెత్తగా అయిపోతాయి. ఇంకా మూత పెట్టి చూడండి, కుక్ చేస్తే కనుక వాటర్ అనేది టమాటాలో బయటకు వచ్చింది. టమాటాలు అనేవి కొద్దిగా పుల్లగా ఉంటాయి కాబట్టి కొద్దిగా కారం కొద్దిగా ఎక్కువ యాడ్ చేసుకుంటే సరిపోతుంది. ఇంకా కారం యాడ్ చేశాను. చూడండి, మెత్తగా చక్కగా మగ్గిపోయింది కదా గ్రేవీలాగా. ఇది రైస్లోకి కానీ చపాతీలోకి కానీ దేనిలోకి తిన్నా బాగుంటుంది. ఇంకంటే ఒక్కోసారి అల్లం వెల్లుల్లి పేస్ట్ ఇవన్నీ యాడ్ చేసి వండుతూ ఉంటాం కదా, ఈసారి అయితే ఇంకేం యాడ్ చేయలేదు. ఈరోజు నేను ఎగ్స్ అయితే ముందే బాయిల్ చేసి వాటికి ఘాట్లు పెట్టి పక్కన పెట్టానండి, ఒక 6 ఎగ్స్ అయితే. అంటే ఇలా ఘాట్లు పెట్టామంటే ఆ టమాటాల కర్రీ ఫ్లేవర్ అంతా ఎగ్స్కి పడుతుంది కదా. అంటే ఎగ్స్ అనేవి ముందు ఆయిల్లో ఫ్రై చేయకుండా ఒక్కొక్కసారి ఇలా కలుపుతాను. టమాటా కర్రీలోకి ఎగ్స్ ఇలా కలుపుకుంటేనే బాగుంటుందండి. ఇంకా ఇవి వేసేసిన తర్వాత కొద్దిగా కొత్తిమీర కూడా సన్నగా తరిగి యాడ్ చేశాను. ముందు కొద్దిగా సాల్ట్ యాడ్ చేశాను కదా, సరిపోకపోతే ఇప్పుడు కొద్దిగా సాల్ట్ యాడ్ చేశాను. సరిపోతే యాడ్ చేసుకొని అవసరం లేదు, సరిపోలేదని కొద్దిగా యాడ్ చేశాను. చూడండి, కర్రీ అయితే రెడీ అయిపోయింది. ఇంక ఇది మనం దేనిలో తీసుకున్నా సరే బాగుంటుంది. ఒక 2 మినిట్స్ ఉంచి స్టవ్ ఆఫ్ చేసేసుకుంటాను. ఇంకా చూడండి, కర్రీ అయితే రెడీ అయిపోయింది. ఇంకా మొన్నంతా హెల్త్ బాగాలేదండి, ఫీవర్ వచ్చింది. అయితే కోల్డ్ కఫ్ అనేవి ఇంకా ఉన్నాయి. దానికోసం అని చెప్పేసి నేను మార్నింగు ఈవినింగు ఇలా జింజర్ టీ అయితే తీసుకుంటున్నాను. మంచి రిలీఫ్ ఉంటుందండి. ఒక ఇలా 3 to 5 డేస్ తీసుకున్నామంటే మనకి డ్రై కఫ్ అనేది చాలా తొందరగా తగ్గుతుంది. అలాగే కోల్డ్ కూడా. స్టవ్ మీద అయితే ఒక గిన్నె పెట్టుకొని దానిలో కొద్దిగా వాటర్ అయితే యాడ్ చేసుకున్నాను. అలాగే ఒక అల్లం ముక్క అలా కచ్చపచ్చగా దంచి అల్లం కూడా యాడ్ చేస్తున్నాను. అల్లం అయితే మాత్రం దగ్గుకి మంచి రిలీఫ్ ఇస్తుందండి. అలాగే ఒక 1/2 టీ స్పూన్ మిరియాలు కూడా ఇలాగా క్రష్ చేసి అవి కూడా యాడ్ చేశాను. అలాగే ఒక యాలక్కాయ, ఒక 4 లవంగాలు, ఒక 2 చిన్న దాల్చిన చెక్క, కొద్దిగా పసుపు యాడ్ చేశాను. ఇందులో యాడ్ చేసినవన్నీ కూడా ఇంగ్రీడియంట్స్ అన్నీ హెల్త్కి చాలా మంచిదండి. మనకి కోల్డ్ కఫ్ అనేవి సిరప్లు వేసుకుంటూ ఉంటాం కదా, వాటికన్నా ఇలా తీసుకుంటే కనుక మనకు తొందరగా రిలీఫ్ ఇస్తుంది. ఇంకా మూత పెట్టి కాసేపు అయితే బాయిల్ చేశాను. బాయిల్ చేసి కొంతమంది బెల్లం యాడ్ చేసుకుంటారు కదా దీంట్లో జింజర్ టీలో. అయితే ఆల్రెడీ కఫ్ ఎక్కువగా ఉందని చెప్పేసి నేను హనీ యాడ్ చేసుకుందామని బెల్లం ఏమి యాడ్ చేయలేదండి. ఇంకా కొద్దిగా చూడండి, కప్లో ఒక 1 స్పూన్ హనీ అయితే యాడ్ చేసుకుంటున్నాను. అలాగే నిమ్మ చెక్క ఒకటి, ఇది కూడా నిమ్మరసం కూడా హెల్త్ చాలా మంచిది కదా. స్వీట్నెస్కి తగ్గట్టు మనం హనీ యాడ్ చేసుకుంటే సరిపోతుంది.
ఇంకా కాచి పెట్టాను కదండి జింజర్ టీ, అది కూడా దీనిలో యాడ్ చేసి స్పూన్తో కలిపి ఇలా మనం మార్నింగ్ 1 కప్పు, ఈవినింగ్ 1 కప్పు తీసుకున్నామంటే మనకి డ్రై కఫ్ కానీ కోల్డ్ కానీ మనకి చాలా తొందరగా రిలీఫ్ ఇస్తుంది. చాలా బాగా ఉపయోగపడుతుందండి. నేనైతే ఇదే తీసుకుంటున్నాను. ఇంక ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మళ్ళీ ఇంక వీడియోతో మళ్ళీ కలుద్దాం.